안녕하십니까, TK입니다. 오늘은 캐나다 트림 카펜터가 어떤 일을 하는지 보여드리려고 합니다. 총을 저렇게 거꾸로 쏘는 이유는 저렇게 해서 볼록 튀어나온 부분 밑을 쏘면은 위에서 서서 바라봤을 때 총알이 박힌 부분이 보이지가 않습니다. 지금 저렇게 벽을 치는 이유는 위에 있는 나무를 찾기 위해서입니다. 위에 나무가 있으면 소리가 다릅니다. 나무에다가 못을 박아야 튼튼하게 고정이 되기 때문에 나무를 찾아줘야 합니다. 다이나 패치를 사용해서 못 자국을 채워주고 있습니다. 페인팅이나 몰딩 같은 마감 작업은 프랩 작업이 중요합니다. 기존에 갖고 계셨던 트림을 복구해드리는 작업이었는데 아쉽게도 너무 오래돼서 같은 프로파일을 구할 수가 없어서 남아있는 것들을 저렇게 접합시켜야 했습니다. 양쪽 끝에 남아있는 커킹과 글루를 잘 제거해줘야 합니다. 옆 트림의 모양에 맞춰서 재단해준 모양입니다.
근로에는 여러 가지 종류가 있습니다. 그 중에서 가장 중요한 차이가 점성의 차이입니다. 그래서 더 많이 흘러내리느냐 아니면 더 빨리 굳느냐 등의 차이가 있습니다. 이 총은 패슬레드사의 18게이지 브래드 네일러입니다. 보통은 라이어비 제품을 사용하는데 두꺼운 목재에는 힘이 많이 부족합니다. 그래서 두꺼운 MDF나 이런 나무가 두꺼운 것을 사용할 때는 패슬로드 총으로 사용합니다. 트림 카펜트리에는 주로 23 혹은 18게이지 못을 씁니다. 23이 제일 얇은 핀 네일이고 숫자가 낮아질수록 못이 두꺼워집니다. 16게이지짜리는 무거운 문 달 때 주로 사용합니다.